전부 다 곰팡이가 있어요. 맞지. 이것은. 예. 왜 그렇지? 예, 모델 자체가 예. 곰팡이가 좀 피는 모델이에요. 아, 예. 예. 그래서 이걸 원래는 예. 직접 하실 수 있게 만든 제품인데 그게 어렵거든요. 물리고 이러면 직접 뺄 수 있는데. 나 이 곰팡이 처음 하네. 어디다 곰팡이 피가지고. 그지? 몇번 닦아내는데, 그러면. 겉면으로 절대 안 되고 뒤에가 지금 아마 붙어 있을 거거든요. 예. 지금 이 구매하신 지는 얼마? 작년했죠. 진짜요? 작년이요. 습기가 좀 있다는 소리인데. 지금 습기 차이 지금. 네. 습기 너무 많아. 그래요. 이사하고 샀는데. 네, 어쩔 수 없이 일단 환기 잘 해주시고 이런 거밖에 일단 대체가 그게 필요 없거든요. 없어. 왜 한개시키는데 그래요? 환기 시키고 이것도 공기청 이거 냉방 청풍으로 좀 풀어가지고 혼자 돌리고. 항상 선포 보여줄게요. 관련 잘하는데. 관련 잘했는데. 예. 대결은. 사줄 수 있어.
아니 그렇게 심한 건 아닌데 요 상중하로 따지면은 중이거든요. 근데 이게 1년 만에 이렇게 됐기에 상이라고 보면 되지. 아, 저쪽은 좀 괜찮은데 요 앞쪽이 조금 그거는 네 낫고. 작년보다 2년 썼나? 2년? 아 2년입니까? 2년? 2년이면 평범한 것 같은데. 2년이면? 네. 1년이면 좀 빠르고요. 저 2년 되지 2년? 어? 이거 선지 2년 되지 1년이가 2년? 2년 되지 1년?